ދާއިރާގެ މެމްބަރު ފަރުހަތް މުހައްމަދު ހުށަހަޅާފަ ވަތަނީ ހިދުމަތުގެ ބިލު. އާދެ، މި ބިލުގެ މަޤްޞަދު ކަމަށް ލިޔެފަ މި ވަނީ، ދައުލަތުގެ ޔުނިފޯމް ހިދުމަތުގަޔާ އެނޫންވެސް މަސައްކަތު އެކި ދާއިރާތަކުގަ ހިދުމަތް ކުރުމަށް ބޭނުންވާ އަސާސީ ފަންނީ، ޖިސްމާނީ އަދި ފިކުރީ ގާބިލްކަން ޒުވާނުންގެ ކިބައިގަ ބިނާކުރެވޭ ނިޒާމެއް އެކުލަވާލުން. ވަތަނީ ހިދުމަތުގެ ހިދުމަތަށް މި ކޮލިފައި ވަނީ އުމުރުން 16 އަހަރާ 28 އަހަރާ ދެމެދުގެ ޒުވާނުން މި ބިލުގަ ވާގޮތުން. އަދި މި ޕްރޮގްރާމެއް ދައުލަތުން ފާޑެއްގެ ޓްރޭނިން ޕްރޮގްރާމެއްގެ ވާހަކައެއް މި ގާނޫނުގަ މި ބުނަނީ. މީގަ މިދެނީ ވަރަށް ބޭސިކް އަސާސީ ތައުލީމާ ތަމްރީނު ކަމަށް މި ގާނޫނުގަ ބުނެފަވަނީ. ދެން މި އޮންނަނީ އެބޭފުޅުންނަށް އެއް އަހަރަށްވުރެ ކުރުނޫން، ދިގުނޫން، އެއް އަހަރަށްވުރެ ދިގުނޫން އިންޓާންޝިޕެއް. އެހެންމަ 16 އަހަރާ 28 އަހަރުގެ ޒުވާނުންނަށް މިދޭ ފުރުސަތަކީ ތިބޭފުޅުން ބޭސިކް ނޫނީ އަސާސީ ޓްރޭނިންއެއްގަ ބައިވެރިވާށޭ. އެ ޓްރޭނިން ފުރިހަމަ ކުރީމާ ތިބޭފުޅުންނަށް ލިބޭނެޔޭ އެއް އަހަރަށްވުރެ ކުރުނޫން، މާ ދިގުނޫން އިންޓަރިމް ވަޒީފާއެއް. އެ ވަޒީފާ ކަނޑައަޅާނީ މި ގާނޫނުގަ ވާ ގޮތުން، ގާނޫނުގެ 14 ވަނަ މާއްދާގަ ވާ ގޮތުން ވަޒީރު ނޫނީ މިނިސްޓްރީ. އެމަ މީ ވަރަށް ހިތާމަހުރި ވާހަކައެއް އަޅުގަނޑު މި ދައްކަނީ. ޒުވާނުންގެ ކުރިމަގު ކަނޑައަޅަން މި އޮންނަނީ މިނިސްޓްރީއެއްގެ މައްޗަށް ދޫކޮށްފަ. އެ ކުއްޖަކު ދާނީ ސިފައިން ހިދުމަތުންތޯ، ޖަލު ބަލަހައްޓަންތޯ، ކަސްޓަމުގަތޯ، އިމިގްރޭޝަނުގަތޯ، އަދި އެހެން ދާއިރާއެއްގަތޯ ކަނޑައަޅަން މި ހަވާލު ކުރަނީ މި ބިލުގަ ވާ ގޮތުން. ވަޒީރަށް މި އެނގެނީ އެ ކުއްޖަކު ދާންވާ ދާއިރާ މި ބިލުގަ ވާ ގޮތުން. ދެން ކޮންމެ ގޮތަކަށް މި ދާއިރާއެއް ކަނޑައަޅާ ފަހުން މި ބިލުގަ ވާ ގޮތުން މި އިންނަނީ އެ ކުއްޖަކަށް މި ލިބެނީ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން އެއް އަހަރަށްވުރެ ދިގުނޫން އިންޓަރިމް ނޫނީ ވަޒީފާއެއް މި ލިބެނީ، ވަގުތީ ވަޒީފާއެއް. މި ބިލުގަ ކަށަވަރެއް ނުކުރޭ މީގެ އެއްވެސް ޒުވާނަކަށް މުސްތަގުބަލެއް. މި ކުދިންނަށް އުއްމީދެއް މި ބިލަކުން ގެނެސްދޭނެ. ޔަގީންވާ އެއްވެސް ކަމެއް ނެތް މި ބިލަކުންނެއް. މީ ވަގުތީ ގޮތުން ޒުވާނުންތަކެއް ބްރެއިން ވޮޝް ކުރަން ހަދާފައި ބިލެއް ގޮތުގަ އަޅުގަނޑު މި ބިލު ސިފަވަނީ. އާދެ، މި ބިލު މި ވާދަ ކުރަނީ އެމްޑީޕީ ސަރުކާރުގަ ދިވެހި ކިޔަވާ ކުދިންނަށް ޒުވާނުންނަށް ހިލޭ ޑިގްރީގެ ފުރުސަތު ހުޅުވާލީމާ، މި ބޭފުޅުން އެޔަށް ވާދަ ކުރަން މިދަނީ އަސާސީ ތައުލީމުގެ ބިލެއް މި މަޖިލީހަށް. މި ސަރުކާރުގަ މި ހާލަތު ހުރި ވަރު. ދިވެހި ޒުވާނުންނަށް މި ބޭފުޅުންނަށް މިއެނގުނީ ވަގުތީ ވަޒީފާ ގަނޑަކާ އަސާސީ ތަމްރީނު ޕްރޮގްރާމެއް. މީ ދިވެހި ޒުވާނުންނަށް ހައްގު މިންވަރުތޯ އަޅުގަނޑު އެންމެން ވެސް ސުވާލު ކުރަން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ކުޑައިރު، އަޅުގަނޑު މާލެ އައިރުވެސް ހުރޭ ހޮޓަލް ސްކޫލް. ވަރަށް ގިނަ ޒުވާނުން އެ ހޮޓަލް ސްކޫލްގަ ބައިވެރިވެގެން މިއަދު ޓޫރިޒަމް އިންޑަސްޓްރީގެ އެންމެ އުހުގަ އަދި ރިސޯޓް އޯނަރުން ގޮތުގަސް ތިބީ މި ބުނާ ހޮޓަލް ސްކޫލުން ކިޔެވި ޒުވާނުން. މީ ޒުވާނުންނަށް ފުރުސަތު ދިނުމަކީ. މައިޓުގަސް ވަރަށް ގިނަ ކޯސްތައް ހަދާގެން މިއަދުވެސް ދިވެހިރާއްޖޭގަ މެރިން އިންޖީނު ހެދުމުގަޔާ އަދި އެތައް ދާއިރާތަކަށް މަސައްކަތް ކުރޭ އެތައް ޒުވާނުންނެއް. އެހެމަ މި ޕްރޮގްރާމުން ހާސިލްވާ އެއްވެސް މަގުސަދެއް އަޅުގަނޑު މި ގާނޫނު އެކޮޅުން މިކޮޅަށް ކިޔާލާއިރު ޒުވާނަކަށް ލިބޭ ފުރުސަތެއް ވާ ކަމެއް އަޅުގަނޑަކަށް ހަމަ އުޅެ އުޅެ ނޭނގުނު ޒުވާނެއްގެ މުސްތަގުބަލު ނަގާލުން ނޫން ކަމެއް. މީގެން ދިވެހި ޒުވާނުން ކިޔަވަންދާ ލިބޭ ފުރުސަތު މި ގެއްލުވާލަނީ. އާއްމު ތައުލީމީ ނިޒާމު ތެރޭ 16 އަހަރު ކުއްޖާ ބޭކާރު ކޮށްލަނީ. އެ ކުއްޖާ ކާރި، ނިކަމެތި ކުއްޖާ ކާރި ބުނަނީ ވަގުތީ ޓްރޭނިންއަކަށް ގިރިފުއްޓަށް ދާން ހިނގާށޭ، އެތަނަށް ގެންގޮއްސަ ހަމަސް ދުވަހު ޓްރޭނިންއެއް ދީފަ، އަނެއްކާ ހަމަސް ދުވަހު ކޮންމެސް ތަނެއްގަ ވަޒީފާ ޖަލު ބަލަހައްޓަން ހަވާލުކޮށްފަ، ދެން މަގުމައްޗަށް ދޫކޮށްލާ ގޮތަށް ފަރުމާކޮށްފައި ބިލެއްގަ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މިނޫން ކަމެއް މި ބިލުން ހާސިލުވާތަނަށް އަޅުގަނޑު މި ބިލު އެކޮޅުން މިކޮޅަށް ތިން ހަތަރު ފަހަރު ކިޔާލިއިރުވެސް އަޅުގަނޑަކަށް ނޭނގުނު. ދެން އަނެއްކާ މީގަ މޮޅުކަން މި ހުރިހާ ކަމެއް ކުރާއިރު، މީގެ އެންމެސް މީހަކަށް މި އޮންނަ ރައީސުލްޖުމްހޫރިއްޔާ. ކޮން މަގުސަދެއްގަތޯ މިވާ ކުޑަކުޑަ ކަމެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ މިކަމުގެ އެންމެ އިސް މީހަކަށް ހުންނަނީ؟ އެމަ އަޅުގަނޑުމެން މިއަދު ގައުމަށްޓަކާ ވަކާލާތުކޮށް ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ ވަތަނީ ހިދުމަތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާ މިއަދު ދިވެހި ރައްޔިތުން ޖެހިފައި އޮތް ހާލަތު. އަޅުގަނޑަށް ގުޅާފަ ރޭގަސް ހުވަދަތޮޅު މަސްވެރިން ވެސް މި ކިޔަނީ މި ވާހަކަ ދައްކަދީބަލާށޭ. ރައީސްގެ ވައުދެކޭ ހުރިހާ ރަށަކުން އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބުން. ތިނަދޫގަ އެބަހުއްޓޭ އެފްއެސްއެމް ޝެޑެއް. އެތަނަކުން ތެލެއް ނުލިބޭ ސަރުކާރު ރޭޓުގަ ނޫނީ އެބުނާ ސަބްސިޑީ ރޭޓުގަ. އެކަން ކޮށްލަދޭށޭ. މީ މިއަދު ވަތަނީ ހިދުމަތަކީ. ރައްޔިތުން މި ޖެހިފައި ހާލުން މި ގައުމު ސަލާމަތްކޮށްދިނުން އެއީ މިއަދު ވަޠަނީ ހިދުމަތަކަށް ވާން ޖެހޭނެ. އެކަން ރައީސުލްޖުމްހޫރިއްޔާ ކުރަންވީ. ބޭސް ހޯދަދޭންވީ ރައްޔިތުންނަށް. ގޭސް ހޯދަދޭންވީ. އެ ވަޠަނީ ހިދުމަތް ކޮށްފަ އިތުރު ކަމަކާ ވާހަކަ ދައްކަންވީ. މިގޮތަށް ހުދުމުހުތާރު ވެރިކަމެއް ދިވެހިރާއްޖޭގެ ސިފައިންގެއަކީ ވެސް ތިމަންނަމެންގެ މީހުން ބައިތިއްބައިގެން އަދި މިގޮތަށް ވެރިކަން ކުރެވިދާނެ ކަމަށް ވިސްނުމަކީ ކޮސް ވިސްނުމެއް؟ އަޅުގަނޑުމެންނަށް އެނގޭ މި ގާނޫނުން ކުރަން ބޭނުންވި ހަގީގީ މަގުސަދު. އެކަމަށް އެކަމެއް އިއްޔެ ނޫނެކޭ ބުނީމަ ދެން ހާސިލުވާނެ ކަމެއް ކުރެވޭނެ އެއްވެސް ޖާގައެއް ނެތް. މި ގާނޫނުގެ ބޭނުން މިއަދު މިއޮތީ އެ ނޫނެކޭއާ އެކީގަ ނިމިފަ. މީ ސިފައިންގެ ހިސާރު ކުރަން މި ބޭފުޅުން އާމީން އުފައްދަން މި އުފަންކުރި ބިލެއް މީ. އަލްޙަމްދުލިއްލާހް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިސްތަށި މެމްބަރު. ހުޅުމާލެ އުތުރު ދާއިރާގެ އިސްތަށި މެމްބަރު ޙުސެން ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަޠަނީ ހިދުމަތުގެ ބިލާ ބަހުސް ކުރަމުން ދާއިރުގަ ހަމަ ވަރަށް ހިތާމައާއެކު ކަންބޮޑުވާން ޖެހޭ ކަމަކާ އެއްކޮށް އަޅުގަނޑު ވާހަކަ ކުރިއަށް ދާން ބޭނުންވަނީ. އަޅުގަނޑު ހިތަށް އަރާ މި އިއްޒަތްތެރި މަޖިލީހަށް ގައުމެއްގެ ހައިސިއްޔަތުގަ ބިނާކޮށް ދޮރަށް ކުރިއަށް އޮންނަ، ކުރިއަށް އޮތް އަޅުގަނޑުމެންގެ މުސްތަގުބަލު ރަނގަޅު އުޖާލާ ދިވެހިން ދިވެހި ވަންތަ ގޮތުގަ ކުރިއަށް ގެންދަން ކުރާ ކަންތައްތަކުގެ ޒިންމާދާރު ރައްޔިތު މަޖިލީހުގެ މެމްބަރު އަދި ހާއްސަކޮށް ކުރިއަށް އޮތް މުސްތަގުބަލުގައި ރިޔާސީ އިންތިހާބުގަ ވާދަކުރުމުގެ އެ އުއްމީދުގަ ހުންނެވި ރިޔާސީ ކެންޑިޑޭޓަކަށް ވާދަކުރަން ހުންނެވި ބޭފުޅަކު ދެންމެ ދެއްކެވި ވާހަކައިން އަޅުގަނޑު ހަމަ ވަރަށް އަޖާއިބުވެއްޖެ. އަޖާއިބު މިވަނީ ވަޠަނީ ހިދުމަތޭ ބުނީމާ ކޮންމެ ބޭފުޅަކުވެސް ސިފަ މި ޖައްސާލަނީ އެއީ މިލިޓަރީ ޓްރޭނިންއެއް ލިބިގެން އަންނަނީ. އެ ނޫން އަސްލު ވަޠަނީ ހިދުމަތުގެ މަފްހޫމު މާނަ ކުރެވިފަވެސް އޮތީ މި ބިލުން. މި ބިލުން އޮތީ ދިވެހި ދައުލަތެއް ގާއިމު ކުރުމަށް ރައްޔިތުންނަށް ހިދުމަތް ކުރަން އަންނަ ކޮންމެ ޔުނީފޯމް ބޮޑީއަކަށް އަޅުގަނޑުމެންގެ ސްކޫލްތައް ނިންމާފަ ނިކުންނަ އެތައް ޒުވާން ޖީލެއް މަސައްކަތަށް ރަނގަޅަށް އަހުލުވެރި ނުވުމުގެ ސަބަބުން ގައުމުން ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތް އޭގެ ޒާތުގަ ހަގީގަތުގަ ފޯރުކޮށް ނުދެވިދާ ކަމަކީ ގަބޫލު ކުރަންޖެހޭ ހަގީގަތް. އަޅުގަނޑުމެންގެ މި ކުޑަ އާބާދީއަށް ނިސްބަތްކޮށް ބަލާލާއިރުގަ އިއްޒަތްތެރި ރައީސް ކޮން ދިމާލެއްގަތޯ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ފުރުސަތު އޮތް އިރުގަ ވެސް އެކަމަށް އަހުލުވެރި ޒުވާނުން ނެތުމުގެ ސަބަބުން ބޭރުން އަޅުގަނޑުމެން އިމްޕޯޓް މުދާ އިމްޕޯޓް ކުރާ އުސޫލުން އަޅުގަނޑުމެން ބޭރުގެ ބިދޭސީން ގެނެސްގެން އަޅުގަނޑުމެންގެ ގައުމުގެ އެކި ހިދުމަތް ފޯރުކޮށްދޭން ޖެހޭ ދިމަ ދިމާލަށް އަޅުގަނޑުމެން ލާގެން މި އުޅެން ޖެހެނީ. އެހެންވީމާ، ރާއްޖޭގެ އިޖްތިމާއީ ފޭރާމާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ އޮތް ވަރަށް ބޮޑު މައްސަލައެއް މި މައްސަލަޔަކީ. އަޅުގަނޑުމެންގެ ސްކޫލްތައް ނިންމާފަ އަންނަ ކުދިން ވަޒީފާގެ މާހައުލަށް ނިކުންނަ އިރުގަ އެކުދިންނަށް ލިބެންޖެހޭ ރަނގަޅު ތަރުބަވީ ޓްރޭނިން ނުދެވުމުގެ ސަބަބުން އެކުދިންނަށް ވަޒީފާގެ މާހައުލުގަ ހިފަހައްޓާ ނުލެވި ވަރަށް އަވަހަށް ގޮތްގޮތަށް ވެއްޓިގެންދާކަން އެނގޭ. އަޅުގަނޑުމެންގެ ކުދިންތައް ހޯދާ ނަތީޖާއަށް ބަލާއިރުގަ ބައްލަވާ، އޯ ލެވެލް، އޯ ލެވެލް، އޭ ލެވެލް އިމްތިހާނުތަކުން އަޅުގަނޑުމެންގެ ކުދިން ވަރުގަދަ ކާމިޔާބު ބޮޑެތި ނަތީޖާތައް ހޯދާގެން އެކުދިން ދެން ދުވަސްކޮޅަކުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ކޮންމެސް އާވާރާ ވެގެން ގޯޅިން އެޅިގެން ދާތަން. މިހެން ދާ މިޖެހެނީ ކީއްވެގެން؟ ބިލުގެ ވާހަކަ މި ދައްކަނީ. މި ބިލުގަ، މި ބިލު، މި ކޮންމެ ހަދާ ގާނޫނެއްގަ ނުޖެހޭ އަލިފުން ޔާޔަކަށް ހުރިހާ ވާހަކަތަކެއް ލިޔާކަށް. އޭގެން ބޭނުންވާ ހާސިލްކުރަން ބޭނުންވާ މަގުސަދަށް ދާންޖެހޭނީ. ކޮންމެ މީހަކު އުޅެންވާ ގޮތެއް ގާނޫނުގަ އަޅުގަނޑުމެން ލިޔެގެން ނޫނޭ ކުރިއަށް ގެންދަން ޖެހޭނީ. އެހެންމަ އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެންގެ ގައުމު މި ބަދަލުވެގެން އަންނަ ޒަމާނީ ހާލަތަށް ފުރޮޅިގެން ދާ އިރުގަ އަޅުގަނޑުމެން ގައުމުގެ ޒުވާން ކުދިން މިއަދު ބިކަވެފަ، ބިއްޖެހިފަ ތިބެން ޖެހެނީ ކޮން ސަބަބަކާ ހެދިތޯ؟ މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކޮށްފަ މިއަދު ވަޠަނީ ހިދުމަތުގެ ބިލެއް އެކުދިންނަށް ރަނގަޅު ތަމްރީނާ ރަނގަޅު ޓްރޭން ކުރެވިގެން އެމީހުން މަސައްކަތުގެ މާހައުލަށް ނެރުމަށްޓަކާ މިތަނަށް ބިލެއް ގެނާމެސް އިދިކޮޅު ޒިންމާދާރު ޕާޓީގެ ގޮތުގަ އެމްޑީޕީ އޮވެ އެ ބިލުވެސް ކަމަކު ނުދިޔަ. ދިވެހިރާއްޖޭގެ ކޮން ރައީސަކަށް ކެރޭނެ ކަމެއްތޯ؟ ދިވެހިރާއްޖޭގެ އެތައް ޒުވާން ޖީލެއް ބޭނުން ކުރަމުން ދިޔަ ވޭޕް އަޅުގަނޑުމެންނަށް އެނގޭ. ދުންފަތުގެ އިސްތިމާލު ކުރުމަށް އަޅުގަނޑުމެންގެ ޒުވާން ޖީލު ހުށަހެޅިގެން ދާ ވަރު، އަޅުގަނޑުމެންނަށް އެނގޭ އެނަޖީ ޑްރިންކަށް އަޅުގަނޑުމެންގެ ޒުވާނުން ހުށަހެޅިގެން ދާ ވަރު، މީ އަޅުގަނޑުމެންގެ ސިއްހަތަށް ނޫނީ އަޅުގަނޑުމެންގެ ދައުލަތެއްގެ ސިފަ ޖެހިގެން އޮންނައިރުގަ ވަރަށް ނުރައްކާތެރި އާދަކާދަ ނޫނީ ނުރައްކާތެރި ކަމެއްކަން އެބަ އެނގޭ. މިކަންކަން ހުއްޓުވުމަށްޓަކާ ރަނގަޅު ގައުމަކަށް ހެޔޮއެދޭ ވެރިޔަކު އަތުވެއްޖެ، އެވެރި މީހާޔަށް ސަޕޯޓްތޯ އިތުރުވަނީ، ސަޕޯޓްތޯ ލިބެނީ، ސަޕޯޓް ނުލިބެނީތޯ، އެއެއްނޫން ބަލަން ޖެހެނީ. ގައުމެއްގެ ވެރިޔަކަށް ހުންނަ ވެރިއެއްގެ ޒިންމާއަކަށް ވާން ޖެހެނީ، އެމީހެއްގެ ދައުރުގަ 5 އަހަރު އޮންނައިރުގަ ދެން އަންނަން އޮތް މުސްތަގުބަލު ހިމާޔަތް ކުރުމަށްޓަކާ ދައުލަތެއްގެ ސިފަ ޖައްސައިގެން ކުރިއަށް ދާން ޖެހެނީ. އެހެންމަ އަޅުގަނޑުމެން ވެސް މިއަދު ތިން ބާރު ވަކިވެފަވާ ނިޒާމެއްގެ ތެރޭގަ ގާނޫނު ހަދާ މަޖިލީހުގެ އިދިކޮޅެއް އެއްކޮޅެއް ކިޔާކަށް ނުޖެހޭ. އަޅުގަނޑުމެން ޖެހެނީ ވަޠަނީ ރޫހުގަ ވަޠަނީ ގޮތުން އަޅުގަނޑުމެންގެ ގައުމަށް އަންނަ ހެވާ ލާބައަށް އަންނަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ޖެހެނީ ޒާތީ ނުވެ ރީތި ގޮތުގަ ވާހަކަ ދައްކަން. އެހެނެއްނޫން މި ފެންނަނީ. ފެންނަނީ ހަމަ މިތަނަށް ހުށަހަޅާ ކޮންމެ ބިލެއް މި ވަޠަނީ ބިލުން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ ބާރަކީ ކޮބާތޯ؟ ނެތް އެއްވެސް ބާރެއް. ބުއްދި ސަލާމަތުން ހުރި ކޮންމެ މީހަކަށް އެނގޭނެ. ސަބަބުވެރި އިންސާނަކު ދެކޮޅަށް ހުރެ ބިލް ކިޔާލީމަ އެނގޭނެ މީ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ބޭނުންވެގެން ކުރާ ކަމެއް ނޫންކަން. އަޅުގަނޑުމެންނަށް އެނގެނީ ކޮންމެ އަހަރަކު ސްކޫލް ނިންމާއިރުގަ އޭ ލެވެލް، އޯ ލެވެލް، އޯ ލެވެލް ޖެހިލަމާ ހިނގާ. އިއްޒަތްތެރި ރައީސް، 10-12 ހާސް ކުދިން އޯ ލެވެލް ނިންމޭ ކޮންމެ ކުއްޖަކީ ޑޮކްޓަރަކަށް ވާނެ ކުއްޖެއް. ކުޑަ ވަގުތުކޮޅެއް އިތުރުކޮށްލަ ދެއްވަން އެދެން އިއްޒަތްތެރި ރައީސް ވަގުތުކޮޅެއް އޮތިއްޔާ. 10، 12 ހާސް ކުދިން އަޅުގަނޑުމެންގެ އޯލެވެލް ނިކުންނަ ކޮންމެ ކުއްޖަކީ ޑޮކްޓަރަކަށް ވާނެ ކުއްޖެއް ނޫނޭ، ސިވިލް އިންޖިނިއަރަކަށް ވާނެ ކުއްޖެއް ނޫނޭ. އަޅުގަނޑުމެން އެބަޖެހޭ މިކުދިންނަށް، މި ކުދިންގެ މި ގައުމުގަ ތިބެގެން ގައުމީ ވަންތަކަމުގަ އަޅުގަނޑުމެން ހުރި ރިސޯސްތަކަށް އެކުދިން ހުށައެޅޭނެ ގޮތްގޮތަށް މަގުތައް ފަހިކުރުމަށްޓަކާ، އެމީހުން ވަޒީފާގެ މާހައުލަށް ފިޓުކުރުމަށްޓަކާ، ދުރާލާ ރޭވުންތެރިކަމުގަ ކަންތައްތަކެއް ކުރަން. މިކަން ކުރުމަށްޓަކާ އަދުގެ ސަރުކާރުން ވަތަނީ ހިދުމަތުގެ ބިލެއް މި ގެންނަނީ ކީއްކުރަންތޯ؟ ވަތަނީ ހިދުމަތުގެ ބިލެއް މި ގެންނަނީއަކީ ޒުވާނުން، ޒުވާނުންގެ ގޮތުގަ ރަނގަޅަށް ތަރުބިޔަތުކޮށްގެން އެމީހުން މަސައްކަތަށް ހުށަހެޅިގެން ދާއިރުގަ އެމީހުންނަށް އެމީހުންގެ ޒިންމާއަކީ ކޮބާކަން ބުނެދިނުމަށްޓަކާ ދުރާލާ ޓްރޭނިންއެއް ހެދުމަށްޓަކާ ކުރެވިގެންދާ ކަމެއް. މިކަމަށްވެސް ސިޔާސީ ގޮތަކުން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހަމަ އޮޅޭ ގޮތަށް ރައްޔިތުންނަށް އެހެން ގޮތަކަށް ވިސްނަދިނުމަށްޓަކާ ހެޔޮނުވާނެ އެހެން ނަހައްދަވާ. ޒިންމާދާރު މަޖިލީހެއްގަ ޒިންމާތަކެއް އަދާކުރާ މެމްބަރުންގެ ގޮތުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމާ ހިނގާ. ކޮންމެ ކަމަކަށް މިތަނަށް ހުށައެޅޭ ކިތަންމެ ރަނގަޅު އިސްލާހެއް ހުށައެޅުނަސް އެއީ ކޮންމެވެސް ގޮތަކުން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އެނޫން ގޮތަކަށް ވިސްނަދިނުމަށްޓަކާ. ދެން ފެންނަ ނުފެންނަ ވޯޓެއް ދިޔައިރުގަ ހަމަ މިއަދު އަޑަށް ބާރުލާފައި ވާހަކަ ދައްކަނީ ފެންނަ ނުފެންނަ ވޯޓެއްގަ ރައްޔިތުން ކާރި ކޮން ސުވާލެއްތޯ ކުރީ؟ ރައްޔިތުން ކާރި ކުރީ ރައްޔިތުންގެ މަޖިލީހާ ރިޔާސީ އިންތިހާބާ މި ދެ އިންތިހާބު އެއްކޮށް ގެންދަން ރައްޔިތުން ކީކޭހޭ ބުނަނީ؟ ރައްޔިތުން އެކަމަށް ބުނި ނޫނެކޭ. އެ ނިމުނީ ނޫންތޯ؟ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ސަޕޯޓް އޮތްތޯ ނެތްތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ހުންނަން ޖެހޭތޯ ނޫންތޯ؟ މިހެން ނޫން ސުވާލު ކޮށްފަ އޮތީ. ސުވާލު ކޮށްފަ އޮތީ ވަރަށް ސާފުކޮށް އެނގެން އޮތީ. ދެ އިންތިހާބު އެއްދުވަހެއްގަ ގެންދިޔުމަކީ ރައްޔިތުން ބޭނުންވާ ގޮތެއްތޯ؟ އެއީވެސް ރައްޔިތުންގެ ތެރޭގަ ބައެއް އެކަމަށް އެދިފަ ތިބީމަ ރައްޔިތުންގެ ހިޔާލެއް ހޯދީ. މި އިއްޒަތްތެރި މަޖިލީހަށްވެސް ލިބިފައި ބާރެއް. އެކަމަކު ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ އެއްކޮށްދާ ރައްޔިތުން އޮތީ އެ ބަހެއް އިއްވާފައި ރައީސުލްޖުމްހޫރިއްޔާގެ ކުރަމުންދާ ވެރިކަމުގެ ނިޒާމަކާ ގުޅުން އޮތް ކަމެއް ނޫން އެކީ. އެހެން އެވެސް އޮޅުވާލާގެން މިހާރު ގާނޫނީ ހައިސިއްޔަތު ގެއްލިފައި ތީ ވަގުތީ ސަރުކާރެކޭ. ރައްޔިތުންގެ މެދުގަ މި ހުރިހާ ވާހަކަ މި ދައްކަނީ ކޮންމެތޯ؟ 5 އަހަރު 2028 ވަނަ އަހަރުގެ އިންތިހާބާ ހަމަ މަޑުކޮށްލާ ކެއްކޮށްލާގެން ރަނގަޅު ބިނާކުރަނި ޒިންމާދާރު ކެމްޕޭނެއް ކުރަންވީ. ކޮށްގެން ކާމިޔާބު ހޯދަންވީ. އަޅުގަނޑުމެން ކާރީގަ ރައްޔިތުން އެކަމަކަށް އެދުނީމަ ޕީއެންސީ އޮތީ މިއަދު ސަރުކާރުގަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ހުންނެވީ ވެރިކަމުގަ. އެމަނިކުފާނާ ހަމައަށް އާ ހިޔާލެއް ވެއްޖެ، އެމަނިކުފާނު ހިޔާލާ އެއްކޮށް ރައްޔިތުންގެ ޝުއޫރު، ރައްޔިތުންގެ ވިންދު ހުރީ ކިހިނެއްތޯ، ރައްޔިތުން މިއަށް ބުނަނީ ކީކޭތޯ ބަލަން. ރައްޔިތުން ކާރި ވޯޓަކަށް އަހަން ދިޔާމަ ރައްޔިތުން ބުނަނީ ތިމަންނަމެން ބޭނުންވަނީ މިހެންނޭ. ބަލަ ގެންދާ ފަރާތުން ގެންގޮސް ބުނާނެ ދެއްތޯ ރައްޔިތުން އެގޮތަށް ބުނެފަ އޮތިއްޔާމު ތިމަންނަމެން މިދަނީ މިގޮތަށް ކެމްޕޭނު ކުރަމުންނޭ. ރާއްޖޭގެ ސިޔާސީ މަޝްރަހު، ސިޔާސީ ވެށި އަބަދު 5 އަހަރު ތެރޭގަ ކޮންމެ ބަޔަކު އިދިކޮޅުގަ ތިބެގެން 5 އަހަރު ވަންދެން އިދިކޮޅުގަ ކެމްޕޭނު ކުރުން، އެނެއް ބަޔަކު ވެރިކަމުގަ ތިބެގެން ވެރިކަން ދިފާއު ކުރަން، އަބަދު ސިޔާސީ މަޝްރަހުން ގައުމު ތަޣައްޔަރުވެ އެއްބަޔަކު އަނެއް ބަޔަކަށް ފަސާދަ އުފެދޭ މަގަށް މި ކުރެވޭ ކަންތައްތައް ވީހާވެސް ބޮޑަށް ކުޑަކޮށްގެން ރައްޔިތުންނަށް ރަނގަޅު ގޮތެއް ހެދުމަށްޓަކާ ރައްޔިތުން ދެއްކި ވާހަކަ، ރައްޔިތުން ދިން ހިޔާލެއް، އެ ހިޔާލާ އެއްގޮތަށް ކަން ކުރީމާ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ތާއީދެއް ނެތް. ޕީއެންސީ ވެރިކަން މިއޮތީ ވެއްޓިފަ. މި ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދޭންވީ. މީ ކޮންކަހަލަ ޒިންމާދާރުކަން ކުޑަ ވާހަކަތައްތޯ މި ދައްކަނީ؟ މިހެންތޯ ރައްޔިތުން ކާރި އެއްސެވީ؟ ރައްޔިތުން ކާރި އެހީ މިހެނެއް ނޫނޭ. ދެން އަޅުގަނޑުމެން އެނގޭ މާވަހަރަކީ ލައްގާ އެއްޗެއް. މާވަހަރަކީ ކަނޑުމެދުން ފެންނަ އެއްޗެއް. ހަމަ އެގޮތަށް އެމްޑީޕީއަށް މިއަދު ގޮނޑުދޮރު ހިނގާފަދާ މީހަކަށް މާވަހަރެއް ލައްގާފަ ފެނުނަހެން މި ބޭފުޅުންނަށް ވާތަކީ ރިޔާސީ މަޖިލިސް އިންތިހާބާ، ލޯކަލް ކައުންސިލް އިންތިހާބާ ދިޔައިރުގަ ކުޑަ މެޖޯރިޓީ، ކުޑަ ސިޓީތަކުން ކާމިޔާބެއް ލިބުނީމާ، މުޅި އަޅުގަނޑުމެންގެ ވެރިކަން ނިޒާމް ފަސާދަވެފައި ކަމަށް ވާހަކަ ދައްކާ ރައްޔިތުންގެ މެދުގަ ފިތުނަ އުފެދޭ ގޮތަކަށް ވާހަކަ ދެއްކީމަ ޒިންމާދާރުކަމާއެކު ކުރާނެ ކަންނޭ. އަދި އަޅުގަނޑު ހަމަ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ކުރިއަށް ރިޔާސީ އިންތިހާބަށް ކުރިމަތިލައްވާ ބޭފުޅެއްގެ ގޮތުގަ ހުންނެވި މަޅުމަނެ ބިނާ ކުރަނިވި ރައްޔިތުންގެ ފާދައަށް ޒުވާނުން ހޭލުންތެރި ކުރުވާ ގައުމާ ދޭތެރޭގަ ލޯބި ޖައްސަން މިހެން އަންނަ މުހިންމު ބިލުތައް ރަނގަޅަށް ވިސްނާ ފިކުރު ކުރައްވާފަ ގައުމެއްގެ ލީޑަރެއްގެ ގޮތުގަ ވުމަށްޓަކާ ވާހަކަތައް ކުރިއަށް ގެންދަވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަފޫރު މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަތަނީ ހިދުމަތުގެ ބިލަށް އަޅުމެން ވާހަކަ ދައްކާއިރު، ޑޮކްޓަރ ޝަމީމް ދެއްކި ވާހަކައިން އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން އިއްޒަތްތެރި ރައީސް. އެއީ އެކަން އޮންނަން ޖެހޭނެ ގޮތް. އަޅުމެން މިއަދު ގަބޫލުކޮށްގެން ނުވާނެ. އަދި ހަފްތާއެއް ނުވެ މުޅި ސަރުކާރު ތެރޭގެ ޖަރީމާ ހިންގާފަ އައިސް ވަތަނީ ހިދުމަތު ބިލް މިތަނަށް ހުށައެޅީ. 4500 ޕްރޮމޯޝަން ދިން، 12,000 ވަޒީފާ ދިން، 2000 މިލިއަން ރުފިޔާ ޚަރަދު ކުރި ކެމްޕޭނަށް. އެހެންވީމަ މިކަން މިހެން އޮތްއިރުގަ މިބޭފުޅުން ރަނގަޅު ކަމެއް ކޮށްފާނެ ކަމަށް ހުށަހަޅާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލެއް ނުކުރަން އިއްޒަތްތެރި ރައީސް. ރަށްރަށުގަ އެބަތިބި ސްޓޭޓް މިނިސްޓަރ ފެންވަރުގަ ފަޅުރަށް ބަލަހައްޓަން މީހުން ލާފަ. ކޮބާތޯ މިތަނުން ކިޔަވާފައި މުޖުތަމައު؟ ކޮބާތޯ ޑިގްރީއާ މާސްޓަރ ހަދާގެން މިގައުމުން އައުން ބޭނުމަކީ؟ މިކަންކަން ރަނގަޅުކޮށްލާ ވަތަނީ ހިދުމަތު ބިލް ހުށައެޅިނަމަ އަޅުގަނޑު ގަބޫލު ކުރާނަން، ސަނާވެސް ކިޔާނަން. އަޅުގަނޑުމެން މިހާރު މި ހުށަހަޅަނީ ރާއްޖޭގެ ނެޝަނަލް ޔުނިވަރސިޓީއަށް މި ބިލް ފޮނުވާ އެ ޔުނިވަރސިޓީގެ ސިލަބަހަކާ އެއްކޮށް މިތަނަށް މި ހުށަހަޅައިފިއްޔާ އަޅުމެން އެކަން ގަބޫލު ކުރާނަން. މިއަދު ސިފައިންގެ މިލިޓަރީ ޓްރޭނިންގ ތެރެއިން ރާއްޖޭގެ ޒުވާނުން ނެރެ، އެމީހުންގެ ސިކުނޑި ބަދަލުކޮށް، ސަރުކާރަށް ތާއީދު ހޯދަން ބިލެއް ހުށަހަޅައިގެން މީ ވަތަނީ ޚިދުމަތުގެ ބިލަކަށް ވާނެ ގޮތެއް ނޯންނާނެ. އެކަން އެހެނެއް ނޫން އޮންނަން ޖެހެނީކީ. ރާއްޖޭގެ ނެޝަނަލް ޔުނިވަރސިޓީން ބިލު ފޮނުވާ، ފޮނުވާ އެބޭފުޅުން ސިލެބަސް ހައްދަވާ، ހައްދަވާ އަމަލު ކުރައްވާ. އޭރުން އަޅުމެން އެކަން ގަބޫލު ކުރާނަން. އެހެން ނޫނީ އެކަން ގަބޫލު ކުރަންޖެހޭ އެއްވެސް ހުއްޖަތެއް މިބޭފުޅަކަށް ނުދެއްކޭނެ. ފެންނަ ނުފެންނަ ވޯޓުގަ ސަރުކާރާ ރައީސުލްޖުމްހޫރިއްޔާ ނިކުމެ ބުނީ ފެންނަ ކަމަށް ވޯޓު ދޭށޭ. އެއީތޯ ގާނޫނުއަސާސީގަ ލިޔެފަ އޮންނަ އެއްޗަކީ؟ ގާނޫނުއަސާސީގަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ނުބުނެވޭނެ ފެންނަ ނުފެންނަ ވޯޓެއްގައި ވަކި ގޮތަކަށް ވޯޓު ދޭކަށް. އެކަން ވެސް އެކަން ކޮށްގެން މިއަދު ތި ތިބީ. އެއީތޯ އެކަން އޮންނަނީ؟ ރައްޔިތުން ބުނީ 70 ޕަސެންޓުން ނޫނެކޭ. މި ސަރުކާރުގެ ގާނޫނީ ހައިސިއްޔަތެއް މިއަދަކު ނެތް އިއްޒަތްތެރި ރައީސް. އެކަން ގަބޫލު ކުރަން ޖެހޭނީ. އެއީ މިއަދުގެ ހަގީގަތަކީ. މިތަނުގަ ތިބެގެން ފާޑުފާޑުގެ ވާހަކަ ދެއްކިޔަކަސް އެއިން ހަގީގަތަކަށް ނުވާނެ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންނަށް އޮތްހާވެސް އެއްޗަކީ މި ސަރުކާރު ފަރާތުން ދުއްތުރާޔާ އުނދަގުލާ ރައްޔިތުން ބިކަކޮށް ހާލުގަ ޖެއްސުން ނޫން އެހެން ކަމެއް ދައްކަބަލަ. ރާއްޖޭގެ ރައްޔިތުން މައިންބަފައިން ހަރަދުކޮށްގެން މައިންބަފައިގެ ދަރިން މަތީ ތައުލީމު ހާސިލްކޮށްގެން އައިމާ ކޮން ފުރުސަތެއްތޯ އޮތީ؟ ސިޔާސީ މީހެއްގެ ތައްޕާހަށް ވެއްޓި ގޮސް އާދޭސްކޮށްގެން ނޫން ގޮތެއްގެ ވަޒީފާއެއް ލިބޭތޯ؟ ކޮބާތޯ ކިޔެވުމުގެ ބޭނުމަކީ؟ ދެން މިއަދު ގައުމަށް އިޚްލާޞްތެރިއޭ ބުންޏަކަސް އަޅުމެން ގަބޫލެއް ނުކުރާނަން. އިއްޔެ ހިނގި ގޯހެއް މިއަދު މި ގައުމުގަ ހިނގާން ނުވާނެ. އެއަށްވުރެ ރަނގަޅަށް މި ގައުމު ހިންގަން ރައްޔިތުން ސަރުކާރު ހަވާލު ކުރީ. އެކަން ކުރިންތޯ މިއަދު ރައްޔިތުން ކުރާ ސުވާލަކީ؟ ނޫން، ނުކުރޭ. މުޅި ސަރުކާރު ތެރޭގަ ވައްކަމާ ކޮރަޕްޝަން ހިންގާފަ ނިކުމެ ވާހަކަ ދައްކަނީ ރައްޔިތުންނަށް. މީކީ ނޫން ބޭނުންވާ ގޮތަކީ. ކުރީ ސަރުކާރުން ކުރި ކަންތައް އެއަށްވުރެ ރަނގަޅަށް ކޮށްދޭނަމޭ ބުނެގެން ރައްޔިތުން ސަރުކާރެއް ގެނައީ. އެ މަންޒަރު ނުފެނުނީމާ ރައްޔިތުން ނޫނެކޭ ބުނީ. އެ މަންޒަރު ނުފެނުނީމާ ރައްޔިތުން މިއަދު ނޫނެކޭ ބުނީ. އެ މަންޒަރު ނުފެނުނީމާ ރައްޔިތުން މިއަދު ނޫނެކޭ ބުނީ. އެކަން ހަނދާން ކުރަންވީ. ހަނދާންކޮށްފަ އިސްލާހު ވާންވީ. ހަނދާންކޮށްފަ އިސްލާހު ވާންވީ. ރައްޔިތުން ބޭނުންވަނީ ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަކަމާއެކު އުޅެވޭނެ މުޖުތަމައެއް މި ގައުމުގަ ބިނާކުރުން. އެ ވާހަކަ ރައްޔިތުން ބުނީ. އެއަށް އަމަލު ކުރަންވީ. އެއާ އެއްކޮށް އަޅުމެން ދާންވީ. އެއްވެސް ބަޔަކަށް އެބަޔަކު ބޭނުންހާ ގޮތް ހަދާގެން މި ގައުމުގެ ވެރިކަން ކުރާކަށް މި ގައުމު ރައްޔިތުން ފުރުސަތެއް ނުދޭނެ. އެކަން ގަބޫލު ކުރަން ޖެހޭނެ. އެއީ ކޮންމެ ޕާޓީއެއް ކަމުގަ ވިޔަސް. އެހެންވީމަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މި ގައުމު ހިންގޭނެ ވެރިން މި ގައުމަށް އަންނަން ޖެހޭނެ. އެނޫން ގޮތަކަށް ދާނަމަ ކޮންމެ ބަޔަކު ވެރިކަމުގަ ތިއްބަސް ރައްޔިތުން ނިކުމެ ބުނާނީ ނޫނެކޭ. މިއަދު އެ ބުނީ އެ ނޫނެކޭ އިއްޒަތްތެރި ރައީސް. އަޅުމެން ގަބޫލު ކުރަން އެބަޖެހޭ އެ ހަގީގަތް. ކިތައް ކުދިންތޯ އެތިބީ މަތީ ތައުލީމް ހާސިލްކޮށް މިތަނަށް އައިސް ވަޒީފާއެއް ނުލިބި؟ ކިތައް ކުދިންތޯ އެތިބީ؟ ނުޖެހޭ ކިޔަވަން އައުމަކާ ސިޔާސީ މީހެއްގެ ފައިބުޑަށް ވެއްޓި ވަޒީފާ ހޯދާކަށް. އެއަށްވުރެ ރަނގަޅު ނިޒާމެއް މި ގައުމު ގާއިމް ކޮށްދޭނެ ރައްޔިތުން ބުނީ. އެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނީ. އަދި މި ބުނާ ވަޒީފާތައް ދީ ލާރި ހިފައިގެން ނިކުމެ ވޯޓު ގަނެ މި ހުރިހާ ކަމެއް ކުރިތާ އަދި މިއުޅެނީ ހަފްތާއެއް ނުވެގެން. ދެން މި ހުށަހަޅަނީ ވަތަނީ ޚިދުމަތުގެ ބިލް. ދެން ކާކު ގަބޫލު ކުރާނީ މިވެސް؟ ހިތްވަރެއް ހުރެއްޖެ ފޮނުވަބަލަ ނޭޝަނަލް ޔުނިވަރސިޓީއަށް. ފޮނުވާބަ އެއަށް ސިލަބަހެއް ހަދާގެން މި މަޖިލީހަށް ގެނެބަލަ. އެމްޑީޕީގެ ހުރިހާ މެމްބަރުން ނިކުމެ މިއަށް ވޯޓު ދޭނަން އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ފުރުސަތު މިދެނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއަށް. އަދި ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަތަނީ ހިދުމަތުގެ ބިލު މީ އަޅުމެން މި ކެމްޕޭނަށް ދިއުމުގެ ކުރީގަ ވެސް މި ފްލޯއަށް ހުށަހެޅި އަޅުމެން ކޮންމެސް ވަރަކަށް ބަހުސް ކުރެވިފަ އޮތް ބިލެއް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކީ ފާހަގަކޮށްލަން ކުރިން ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި އެމްޑީޕީ މެމްބަރުން ވެސް މީގަ އެއްވެސް ބަހެއް ނުބުނާ ކަމަށް. އަޅުގަނޑު ވެސް އޮންނާނެ މި ރެކޯޑް ބައްލަވާލީމަ އޮންނާނެ ކުރިން ވެސް މީގަ ވާހަކަ ދައްކަ. އިއްޒަތްތެރި ރައީސް އެދުވަހު ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރިން މި ބިލުގެ މަޤްޞަދާ މި ބިލާ އެހާ ރަނގަޅު ނޫން ކަމަށް، މި ބިލުގެ މި ހުށަހަޅާ ސަބަބު ކަމަށް މީގަ ފާހަގަކޮށްފަ މި ސަބަބު މި ބިލުން ހާސިލްވާ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ ގައުމިއްޔަތެއް ބިނާކޮށް ގައުމު ދެކެ ލޯބިވާނެ ދަރިންތަކެއް ނޫނީ މި ގައުމަށްޓަކާ ތެދުވާނެ ދަރިންތަކެއް ތަރުބިޔަތު ކުރަން ނޫނީ އުފައްދަން ބޭނުން ވާ ނަމަ، މިއެއް ނޫން ކުރަންވީ ކަމަކީ، ގައުމީ މަންހަޖުގަ ހުރި ހުރިހާ އެކި އެކި މި ކަންކަން ހާސިލް ކުރެވޭނެ މާލީ ތަނަވަސްކަމާ، މިނިވަންކަމާ، މިކަންކަން ސްކޫލްތަކަށް ދޭންވީ. އެނޫން ދުވަހަކު މީގެ 100 ބިލު މި މަޖިލީހަށް ގެނަޔަސް، އެކަން ނުކުރާހާ ދުވަހަކު މި ގައުމަކު، މި ގައުމު ދެކެ ލޯބިވާ ގައުމިއްޔަތު ނޫނީ މި ގައުމީ ދަރިންތަކެއް އުފެދޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިއްޒަތްތެރި ރައީސް. މިހާރުވެސް މަންހަޖުގެ އެބަހުރި ވަރަށް ރަނގަޅަށް ކިހިނެއްކަން މިކަންކަން ކުރާނީ. އެހެން ނަމަވެސް، އެކަންކަން ތަންފީޒު ކުރާނެ ފައިސާއެއް، ތަންފީޒު ކުރާނެ އަދަދަކަށް ރައްޔިތުން މި އެއްވެސް ސްކޫލަކަށް ބަޖެޓެއް ދީފައެއްވެސް ނޯވޭ، މެންޑޭޓެއް ދީފައެއްވެސް ނޯވޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑުމެން ދެންވެސް ކުރަންވީ ކަމަކީ، ދިވެހި ގައުމުދެކެ އިއްޒަތްތެރި ރައީސް ވަރަށް ލޯބިވޭ ދިވެހިން. އެކަން ނިމިގެންދިޔަ އިންތިހާބުން އެ އިންތިހާބުގެ ނަތީޖާއިން މި ވެރިކަން ކުރާ ބޭފުޅުންނަށާ ވެރިކަމަށް އަންނަން ތިބި ބޭފުޅުންނަށް އެ ބުނެދިނީ އެ ވާހަކަ. މީ ވަކި މީހެއްގެ ގައުމެއް ނޫނޭ، މި ގައުމު ކުންފުންޏަކަށް ހަދާލަން އާ ބާރެއް ލިބުނީތީ ތިކުރާ ކަމަކީ ތި ގޯސް އަމަލެކޭ. މި ގައުމަކީ އެންމެންގެ ގައުމެކޭ، ވަކި ކުލަޔަކަށް، ވަކި ރަށަކަށް، ވަކި އަތޮޅަކަށް ނިސްބަތް ވީތީ މާ މި ގައުމުދެކެ ލޯބިވާނެ ބަޔަކު މި ގައުމަކު ނޫޅެޔޭ. ގައުމުދެކެ ލޯބިވާ މިންވަރު މިނެ ކިރާ ތަރާދަކީ ވައްކަމާ ކޮރަޕްޝަން ވެއްޖިއްޔާ މި މަޖިލީހުގައި އެންމެ ފުންނާބު އުސް މީހުން ތިބީ. އެއީ ނިމިދިޔަ އިންތިހާބުން ރައްޔިތުން ބުނެދިން އެއްޗަކީ. އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިއުޅެނީކީ ގައުމިއްޔަތެއް ނޫނީ ގައުމީ ހިދުމަތުގެ ބިލޭ ކިޔާފަ ގައުމުދެކެ ލޯބިވާ ޒުވާނުންތަކެއް އުފައްދަން ކަމަކަށް އަޅުގަނޑުވެސް ގަބޫލެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް. އެ މިކަމުން މިކަން ހާސިލްވާނެކަން އަޅުގަނޑަށް ގަބޫލު ނުކުރެވޭތީ. އަޅުގަނޑު މިތަނަށް އަޅުގަނޑު އައުމުގެ ކުރީގަ އަޅުގަނޑުގެ 15 އަހަރުގެ ހިދުމަތް އޮންނާނީ ތައުލީމީ ދާއިރާގަ. އެހެންވީމަ މި އެ ދާއިރާއަށް ހުރި ގޮންޖެހުންތަކާ ކުދިންގެ ވިސްނުމާ މިކަންކަމަށް އާ ބަދަލާ، ދިވެހި ގައުމު މި ދެކެމުން މިދާ ޒުވާނުންނަށް މި އާ ބަދަލުތަކާ އަޅުގަނޑު ވެސް ދެކުނިން. އަޅުގަނޑު މިތަނަށް އިރާދަކުރެއްވިޔާ މި ﷲގެ ނިޢުމަތާ އެކީގަ މި އިންތިހާބުވީ އަޅުގަނޑު ފުރަތަމަ ކިޔަވާދިން ކުދިންގެ ބައިވެރިވުމާ އެކީގަ، އެކުދިންގެ ވޯޓާ އެކީގަ. އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، ދިވެހި ގައުމުދެކެ ލޯބިވާ ރައީސެއް ވެއްޖިއްޔާމުން، މަޖިލިސް މެމްބަރުން ވެއްޖިއްޔާމުން، ވަޒީރުން ވެއްޖިއްޔާމުން، މި ގައުމުގަ މިއޮތް އަސްލު މައްސަލަޔަށް ވިސްނަންވީ. ލައްކަ ވާހަކަ މިތަނުގަ ދެކެވިއްޖެ. މީގެންނެއް ރައީސުލްޖުމްހޫރިއްޔާ މި ލިބޭ ބާރަކުން އިއްޒަތްތެރި ރައީސް މި މަޤްޞަދެއް ހާސިލެއް ނުވޭ. މީގެ އެއް ޕްރޮގްރާމް ނިމިއްޖެ. ޕްރޮގްރާމް ނިންމާފަ އާ ކުދިން ނޭޝަނަލް ސާވިސް މި އެމްއެންޑީއެފްގެ ޓްރޭނިންއަށް ދާންވީއިރު ފުރަތަމަ އެ ހިދުމަތުން ދޭން ބުނި އެލަވަންސް ނުލިބިގެން އެމްއެންޑީއެފް ޓްރޭނިންއަށް ނުދެވުނު ދިވެހި ކުދިން މި ގައުމުގަ އެބަތިބި. އެ މާލީ ތަނަވަސްކަން އެވަރުގަ ނެތީމަ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ފުރަތަމަ ފެށި އިރުގަވެސް މި ކަންކަން ހުންނާނެ އިސްލާހު ކުރަން، އެކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންނަމަވެސް މިގޮތަށް ގެންނަ ބިލަކުންނެއް މިކަމެއް އަޅުގަނޑުމެންނަކަށް ހާސިލެއް ނުވޭ. އެއީ އެހެންވީމަ ކޮމިޓީ މަރުހަލާގަވެސް މިއަށްވުރެ ބޮޑަށް މިކަން ވިސްނާ ނޫނީ މިނޫން ގޮތަކަށް މިކަން ކުރެވޭނެ ގޮތަކަށް މަޝްވަރާ ކުރުމަކީ ހަމަ އަޅުގަނޑުގެ އެދުމެއް. އިއްޒަތްތެރި ރައީސް މިތަނުގަ ވާހަކަ ދެއްކި ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަ ކުރެއްވި މީގެން އެއްވެސް ކަމަކަށް އެމްޑީޕީ މެމްބަރުންނެއް ތާއީދެއް ނުކުރެޔޭ ނޫނީ މީގެން ކޮންމެ ކަމެއްގަ އަހަރުމެން އޮންނާނީ އިސްނަގާ މި ދިވެހި ސަރުކާރާ މަޝްވަރާ ކޮށްފައި. އޭގެ ތެރޭ މިސާލެއްގެ ގޮތުގަ ނެންގެވި ކޮވިޑުގެ ދަތި ހާލަތުގަ ތިމަންމެން އިސްވެ ސަރުކާރާ މަޝްވަރާ ކުރީމޭ. އެ ދަތި ހާލަތުގަ މަގުމައްޗަށް މާސްކު އަޅާގެން ނިކުމެ ރައްޔިތުންނަށާ ދިވެހި މި ވިޔަފާރިތަކަށާ މި ހުރިހާ ދުއްޕާނެއްވެސް ޖެއްސީ ހަމަ މިބޭފުޅުން. ހާއްސަކޮށް އެ ބޭފުޅާ އެ ފާހަގަ ކުރެއްވި އެ އިއްޒަތްތެރި މެމްބަރު އިސްވެ ހުންނަވާގެން މާސްކު އަޅާގެން މުޒާހަރާކޮށް މިކަމެއް ކުރީ. އެހެންވީމަ މިކަހަލަ ކަންކަން މީ މިއަދުވެސް ފެންނަން ހުރި ހަގީގަތް. އެހެންވީމަ މިއަދު މައިކެއް ލިބުނީތީ މާ ގައުމުދެކެ ލޯބިވާ ކަމަށް ހެދިގެން އުޅުމަކީ އެއީ ގޯހެއް އިއްޒަތްތެރި ރައީސް. މި ގައުމުދެކެ ވަކި ކުލައެއް، ވަކި އާއިލާއެއް، ވަކި ރަށެއް ވީތީއެއް ނޫން. ދިވެހިން މި ގައުމުދެކެ ލޯބިވާކަން އެ ދައްކާދިނީ ނިމިދިޔަ އިންތިހާބުން. މޮޅެއް ނުވޭ އެއްވެސް ސިޔާސީ ޕާޓީއެއް، މޮޅެއް ނުވޭ އެއްވެސް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރެއް. މޮޅުވީ ދިވެހިން. ދެންވެސް އެބުނީ ނަމަނަމަ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެމްޑީޕީއަށް ބާކީ އޮތީ އެންމެ މިނެޓެއް، އެއް މިނެޓް ތިބޭ ބޭނުން ކުރައްވާ. ޝުކުރިއްޔާ. ދިވެހިން އެބުނީ އިއްޒަތްތެރި ރައީސް، ނަމަނަމަ ދެންވެސް ތިމަންމެން މި ހަވާލުކުރި ޒިންމާ ތިބޭފުޅުން ޣައްދާރު ނުވައްޗޭ، ވައްކަން ނުކުރައްޗޭ، ކޮރަޕްޝަން ނުހިންގައްޗޭ، ވަޒީފާތައް ދޭއިރުގަވެސް ހަމަޔާ އުސޫލާ އިންސާފު އޮންނަން ޖެހޭނެ. މާދަމާ އިންތިހާބު އޮންނަންޏާ ހުކުރު ދުވަހުގެ ރޭ 11 12 ޖަހާއިރު ފެނަކަ އޮފީހަށް ގެންގޮއްސެއް ނޫނޭ ޕްރޮމޯޝަން ދޭނީކީ. މިކަންކަން ނުކުރާށޭ. ތީ މާ ބާރުގަދަ ވަޒީފާއެއް ނޫނޭ މީ. ތީ ތިމަންމެން ދިވެހި ރައްޔިތުން ހަވާލުކުރި ޒިންމާއެކޭ، އަމާނާތެކޭ. މިކަން ނުކުރައްޗޭ، ހިޔާނާތްތެރި ނުވައްޗޭ، ރީތި ގޮތަކަށް އެއްލާލާނަމޭ. މިކަންކަމަށް ނުބަލާ ވެރިކަން ކުރަންޏާ ބާލާނަމޭ ވެރިކަމުން، އެ ވާހަކައޭ ބުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މިއަދުގެ ވޯޓުގެ ވަގުތުގެ ރަނގަބީލު ޖައްސާދެއްވުމަށް އަޅުގަނޑު އިދާރީ މޭޒަށް ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅު ޗެކްކޮށްދެއްވުން އެދެން. އާދެ، އާދެ، މިއަދުގެ މަސައްކަތުގެ ތެރެއިން ވޯޓަށް އެހުމާ ހިސާބަށް މި ގޮސްފައިވަނީ އެންމެ ކަމެއް. އެއީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ޤާނޫނު ނަންބަރު 1/2002. އިއްޒަތްތެރި މެމްބަރުން އަޑުމަޑުކޮށްލައްވާ. އާދެ. އަޅުގަނޑު މިހާރު ވޯޓަށް މި ދަންނަވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ޤާނޫނު ނަންބަރު 1/2002، ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ޤާނޫނަށް އިޞްލާޙު ކުރުމުގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުމަށް. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހަށް ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 10، ނުފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 49، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދޭ މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރި މެމްބަރުންގެ އަދަދު 59، ފާސްވާން ބޭނުންވާ އަދަދު 30. އެހެންކަމުން މި ބިލް ބަލައިގަތުމަށް ފާހެއް ނުވި. އަދި އަޅުގަނޑު ގަސްތުކުރަނީ ދެން މިއަދު މިހާ ހިސާބުން ޖަލްސާ ނިންމާލަން. ދެން އަޅުމެން ކުރަމުން ގެންދިޔަ މަސައްކަތް އެއީ ސަރުކާރުގެ ފަރާތުން ކުޅުދުއްފުށީ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފަރްހަތު މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ބިލްގެ މަސައްކަތް މާދަމާގެ ޖަލްސާގައި ކުރިއަށް ގެންދާ ގޮތަށް. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 14 އޭޕްރީލް 2026 ވާ އަންގާރަ ދުވަހުގެ ހެނދުނު 9 ގަޑި 30 މިނެޓުގައި. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.